มาเด้อจ้า กินตำมั่ว ตำมั่ว ตำมั่ว ตำซั่ว ตำจั่งใดก็ตำให้มั่ว มันถึงจะอร่อยแบบนัวๆ แซ่บๆ มั่วๆ มาเด้อ ตำมั่ว ตำมั่วพี่น้อง โอ้ย จะเมาท์มาให้ฟัง มีติ๊กต็อกอยู่ห้าช่อง เอาไว้จะม่วนหัว เต้นสนุกสนานสามช่อง ตลกช่องหนึ่ง ช่องหนึ่งกินข้าว หอยไปอัดคลิปใส่ช่องตลกพี่น้องเอ้ย เสียดายแฮง ดึงกลับมาก็บ่ได้ เดี๋ยวเขาเจ้าจะว่า เอ้า อีนี่ วันดีคืนดีเฮ็ดตลก คือมากินข้าวช่วงสิน้อง สับสนในตัวเอง เสียดายพี่น้อง เสียดายแฮง เพราะว่ามันไปโพสต์อยู่ช่องอื่นแล้ว ก็เลยต้องกินข้าวสองรอบ มีหลายช่องเลยก็เกิดอาการเบลอ เบลออย่างแรง เสียดายเนาะพี่น้อง มื้อนี้มาจ่ม มาจ่มเด้อ มาจ่มเสียดายคลิป ข้อยเอาไปใส่ฉบับล้างช่องตลกเรา แต่ว่าเราต้องโพสต์แล้วเราต้องดึงลงมาเด้ ถ้าสมมติว่าเราไปอัดคลิปอีกช่องหนึ่ง เราจะโพสต์ไปเลยบ่ได้ ถ้าเราจะลบคลิปมันก็จะปิดการมองเห็นแม่นบ่ ข้อยก็เลยเอาไปใส่ฉบับล้างไว้ ต้องโพสต์แล้วฟ้าวตั้งเป็นเฉพาะส่วนตัวเลยพี่น้อง แล้วจั่งจะดึงลงมา แล้วก็มาโพสต์อีกช่องหนึ่งได้ โอ้ เสียดาย เสียดาย เมาท์มอยการเฮ็ดคลิปผิดพลาด บ่แม่นมือโปรโปรเฟชชั่นนอลจั่งซี้ล่ะ ไม่ใช่มือโปรโปรเฟชชั่นนอล กินตำบักหุ่งพี่น้อง ตำบักหุ่งใส่ข้าวปุ้นยั่วๆ หลักฐานพยานชัดเจน งามกำปูไหมคะ สวยงามไหม งามอีกำปูพี่น้อง อร่อย อร่อย แซ่บ แซ่บพี่น้อง